Hi children, how are you? I hope you are all good children. Okay children, my name is Mudal Nagmani. 12 million people son of Pulao Tarati, third lesson to Chapnanu. Lesson parent and day, Manchi Baladu. Lesson parent day, Manchi Baladu. Eros in the Mikosum, Manchi Balada and a past Jamsum. Eros Mikosum, you know, Chapman Jaludundi, the Sadida Venadi, okay, na Manchi Balada. Antamundi name in Chapnanu. परमानंद शिष्युल मर्याद चेद्दाम डिस्कशन मुझे चपन जी आल यूट्यूब अच्छा जरिए चूसर डे मैं स्कूल की फोन डे कंफर्म क्लारफी ओके नैक्स्ट वन चूँ मंजी बॉल मंजी बॉल टाइटल मन गुर्त गुड पर्सन अंत मन मंजुरी मंच बॉल अब मंच पैसा काबटे टाइटल मन मंजी बॉल आने टाइट जी ओके चूँ मंजुदी मंजी बॉल मूडव तरगति लेसन मूडव तरगति मंजी बॉल लेसन थ्री इधर नूत पाठ्य पुस्तक अंत पास सिलबस सिलबस मारपैन काबीत सिलबस मारपैन वैंने क्लास स्टार्ट जरिए फस्ट सैकंडा थर्ड इन चुप्तना ओके चूँ प्लीज कवि परचय अंटे मंजी बॉल रचिंदी एवरने विषयान मन तेसम कवि परचय जरूर ओके अंत मंजी बॉल अने टाइटल मन कवि परचय ये कवि रचिचो आ कविने कवि परचय ये कवि अच्छे दी रचिचारो आ कविने दाने कवि परचय चूँ कवि मंजी बॉल रचिंदी कवि एवरंटे आलूरी बैरागी आलूरी बैरागी अंत मंजी बॉल रचिंद आलूरी बैरागी चूँ इतने जनन जनमेंटे एपड़ पुटार ऐदव तारीख पदकोडव ने पन्द इव तारीख पदकोडव ने पन्द इन इतने रचन एवं रचिंदी आलूरी बैरागी रचने रचन चूँ चीकट मेडल रचित मोदी रचन चीकट मेडल फस्ट वन चीकट मेडल नैक्स्ट वन नूत गुंतु चूँ रास्ता चूँ वेरटटी पेर नूति नूति मैं बागा कदा बागन अर्थम नूति गुंतु चूँ चाल मंद को गुंत को अटर एक्व अंत जरगेगा दी रचिंद आलूरी बैरागी नैक्स्ट वन चूँ आगमन गीति आगमन गीति नैक्स्ट वन दिव्य भवन नैक्स्ट वन रचने दिव्य भवन इतने जन मरण फस्ट जन चपेना पुटे जन अटार मरण चिंदे चलिए मरण अटार मरण तुमदव तारीख तुमदव ने पन्द्रो मरण जी इतने की अंत डेथ तरह इच्छी अवार्डी केंद्र साहित्य अकाडमी पुरस्कार केंद्र साहित्य अकाडमी पुरस्कार अंत एवरकिचार आलूरी बैरागी की अवार्ड पुरस्कार पेरे केंद्र साहित्य अकाडमी पुरस्कार मरोंसारी जाग्रेन अंत मंच बॉल रचिंदे आलूरी बैरागी इधर जननम पुटार अंत जन्म चूँ ऐदव तारीख पदकोडव ने पन्द इत जन्म जी इतने रचन इतने रचन अंत रचिचार मंच बॉल तो पाने रचन चशार आ रचन इन जी चूँ चीकटी मेडल चीकटी मेडल नूत गुंतु अंत मंदिर गुंतर दीद रचना रचन ओके नैक्स्ट आगमन गीति नैक्स्ट वन दिव्य भवन
दिव्य भवनम इतने युक्त मरण यावल मरणमु आलूरी बैरागी युक्त मरण चौने एप्पुडु मरणिंचारु 9వ తారీఖు 9వ నెల 1978వ ఏటను మరణించడం జరిగింది ఓకేనా ఇతనికి ఇచ్చిన పురస్కారం పేరు ఏమిటి కేంద్ర సాహిత్య అకాడమీ పురస్కారం ఏ పురస్కారం ఇతనికి ఇవ్వడం జరిగింది కేంద్ర సాహిత్య అకాడమీ పురస్కారం ఓకేనా చూడండి మీకు ఇది మంచి పాలకు టైటిల్ అలా ఉంటుంది మీకు ఫస్ట్ ని మామూలు పిక్చర్ టెక్స్ట్ బుక్ లో మీకు చూపిస్తున్నాను చూడండి కనిపిస్తుందా ఇది మంచి పాలకు లో ఉంది బుక్ స్టోరీ స్టార్టింగ్ ఇతనికి పాలకు పిక్చర్ ఇచ్చారు అంటే ఇక్కడ ఏంటి యానిమల్స్ జంతువులు ఇక్కడనే మోసుకుంటూ తీసుకుని వెళ్ళండి మీకు క్వశ్చన్స్ ఇస్తారన్నమాట ఈ క్వశ్చన్స్ చూసి ఇక్కడ బ్రాకెట్ లో ఇక్కడ చూడండి చదువుతున్న పిల్లలు పై చిత్రం నుంచి మీకు రాయగలిగిన పదాలు రాయండి అంటే చూడండి ఏనుగు కనిపిస్తుంది కదా ఏనుగు పులి ఇది కనిపిస్తున్నాయి ఈ పేర్లు ఇక్కడ బ్రాకెట్ల మీరు ఫిల్ అప్ చేసుకోవాలి ఓకేనా ఇది మంచి బాలు ముందుగా ఉన్న టైటిల్ తర్వాత చూడండి ఇక్కడ కనిపిస్తుంది మంచి బాలుడు కనిపిస్తుందా ఇది మంచి బాలుడు లెసన్ లో మనం వెళ్తున్నాం ఓకేనా చూడండి నేను చదువుతాను మీరు కొంచెం శ్రద్ధగా వినాలి నేను 2 టైమ్స్ కన్ఫర్మ్ గా చదువుతాను చదివేటప్పుడు మీరు చాలా శ్రద్ధగా వినాలి ఓకేనా నేను చదవడం స్టార్ట్ చేస్తున్నాను మీ బుక్స్ ఓపెన్ చేస్తే వెంటనే మీకు కనిపించే పేజ్ 14వ పేజీలోని మంచి బాలు అనే లెసన్ ఉంటుంది ఓకేనా ఓపెన్ చేయండి ఓపెన్ చేసిన తర్వాత మీరు చదివేది మీరు వినాలి ఓకేనా చూడండి నేను చదవడం స్టార్ట్ చేస్తున్నాను తల తల మెల మెల మెరుపులు మెరిసి కోరున జోరున వర్షం కురిసి వీధుల్లో కాల్వలు కట్టాయి కాల్వలు నిండా నీళ్ళొచ్చాయి చెప్పులు తడిచి బట్టలు తడిచి చిందే నీళ్ళకు బురదకు జరిగి జనులు మెల్లగా పోతున్నారు లేకుంటే జారే పడతారు ఆ త్రోవణ పాపం ఒక ముసలమ్మ కాటికి కాళ్ళు చాచినట్టున్నది గడగడ వణికి తబతబ తణికి అడుగులు లెక్కెడుతూ పోతున్నది ఓకేనా ఏంటి అడుగులు లెక్కెడుతూ పోతున్నది మెదకలు ఎవరికి త్రోవణ వారు పెన్నలు పెద్దలు పోతున్నారు వణికే తొణికి ఆ ముసలమ్మకు ఎవ్వరూ సాయం చేసేవారు లేరు ఇంతలోనే దగ్గరలో ఒక బడి వదిలి వదిలిపెట్టగా పిల్లలు బడి బడి కేకలు వేస్తూ పలుగులు తీస్తూ వచ్చేదంతటి సందడి చేస్తున్నారు అంటే వాళ్ళు వచ్చేటప్పుడు సందడి సందడిగా చేస్తూ వస్తున్నారు ఓకేనా నెక్స్ట్ ఈ పేజ్ లో కనిపిస్తుంది మీకు ఫస్ట్ పేజ్ చూపించిన చదివాను ఇది సెకండ్ పేజ్ ఇది 15వ పేజ్ ఓకేనా ఈ 15వ పేజీలో నేను చదువుతున్నాను వినండి కిలకిలలాడే ఆడే పాడే బాలుల అడుగులు ఆమని నేలలు అంటే వాళ్ళ అడుగులు అనేవి భూమి పైన పడవు అంటే ఆడుతూ పాడుతూ గెంతులేస్తూ వస్తున్న పిల్లలని అర్థం ఇక్కడ నెక్స్ట్ వాళ్ళు అసలు చూసారో లేదో గడగడ వణికే ముదుసలి ఆమెను ముదుసలి అంటే ముసలి ముదుసలి అంటే ఏంటి ముసలి ఆమెను కానీ వారిలో ఒక్క బాలుడా ముదుసలి ఆమెను చూచి జాలి కొని చేయి బట్టి కొని ఆడిన ఆమెను విడిచి వచ్చినాన భవనమును విడిచి వచ్చినాన భవనమును తిరిగి వచ్చి తన తోటి వారితో అనతాడు స్నేహితులారా ఆ ముసలమ్మ కూడా మరి ఒకరి అమ్మే అని ఆలోచించారా స్నేహితులారా ఆ ముసలమ్మ కూడా మరి ఒకరి అమ్మేనని ఆలోచించారా మరి మా అమ్మ కూడా మరి మా అమ్మ కూడా ముదుసలై నే దారి చోటనో ఉన్నప్పుడు నే దారి చోటనో ఉన్నప్పుడు అవసరం ముందు అనుకొని దయతో సాయం చేద్దాం మరి ఒక్కడు మరి ఒక్కడు చూడండి దయతో దయతో సాయం చేదురు మరి ఒక్కరు అంటే ఈ రోజు నేను ఒక ఆవిడ సహాయం చేశానంటే మా అమ్మగారు ఏ ఆపదలో ఉన్నా మరొక సాయం చేయాలి అని అక్కడ ఆ బాలు యొక్క ఉద్దేశం అన్నమాట నేను చదివాక ప్రతిదాన్ని మీకు అర్థం చెప్తాను ఓకేనా అది విని ప్రతి బాలుడు అది విని ప్రతి బాలుడు తన మనమును సిగ్గుచెందు తన మనమును సిగ్గుచెందు అనుకున్నట్లు అంటే వాళ్ళ వాళ్ళు అనుకుంటున్నారు దుర్బరులకు సాయం చేయని ఎడల దుర్బరులకు సాయం చేయని ఎడల కొనగా ఎందుకు మనుగుడు
మనుజులు మనుజులు మనుగడ ఎందుకు మనుజుల మనుగడ ఎందుకు ఓకేనా చూడండి మళ్ళీ నేను చదువుతాను ఫస్ట్ టైం చదవను కదా మళ్ళీ సెకండ్ టైం కొంచెం చదువుతాను చదివిన తర్వాత మీకు దీని యొక్క అర్థాలు కూడా నేను చెప్తాను ఓకేనా మళ్ళీ స్టార్ట్ చేస్తున్నాను చూడండి ఫస్ట్ నుంచి శ్రద్ధగా వినండి ఓకేనా తల తల మెల్లమెల్ల మెరుపులు మెరిసి కోరిన జోరున వర్షం కురిసి వీధుల్లో కాల్వలు కట్టాయి కాల్వలు నిండా నీళ్లొచ్చాయి చెప్పులు తడిచి బట్టలు తడిచి చిందే నీళ్లకు బురదకు జరిగి జల్లున మెల్లున చూడండి జల్లున మెల్లున పోతున్న లేకుంటే జారే పడతారు ఆ త్రావను పాపం ఒక ముసలమ్మ కాటికి కాలు చాచినట్లున్నది గడగడ వణికి తడబడ తొణికి అడుగులు లెక్కెడుతూ పోతున్నది మొదలకు ఎవరు త్రావన వారే పెన్నలు పెద్దలు పోతున్నారు వణికే తొణికే ఆ ముసలమ్మకు ఎవరు సాయం చేసేవారు ఇంతలోనే దగ్గరలో ఒక బడి వదిలి పెద్దగా పిల్లలు బడిబడి కేకలు వేస్తూ పరుగులు తీస్తూ వచ్చేవెంతో సందడి చేస్తూ అంటే స్కూల్ విడిచిపెట్టగానే సందడి చేస్తూ పిల్లలు వెళ్ళిపోతూ ఉన్నారు కిలకిలలాడే ఆడే పాడే బాలున అడుగులు ఆనవు భూమికి వారు అసలు చూసారో లేదో గడగడ వణికే ముదుసరి ఆమెను కాని వారిలో ఒక్క బాలుడా ముదుసరి ఆమెను చూసి జాలి బుని చేయు బట్టి చేయు బట్టి కొని ఆడిన ఆమెను విడిచి వచ్చిన ఆమె భవనమున ఆమె భవనమున తిరిగి వచ్చి తన తోటి వారితో అన్నాడతడు స్నేహితులారా ఆ ముసలమ్మ కూడా మరి ఒకరికి అమ్మే అని ఆలోచించారా మరి మా అమ్మ కూడా ముదిసరి అయినా దూర నచట్నో ఉన్నప్పుడు అవసరం ముందు అనుకొని దయతో సాయం చేద్దాం మరి ఒక్కడు ఇది విని ప్రతి బాలుడు తన మనసును సిగ్గు చెంది అనుకున్నట్లు దుర్బలులకు సాయం చేయని ఎడల కొరగాదెందుకు మనుషుల మడుగ అంటే మనుషుల జీవితమే సాయం చేయకుండా వేస్ట్ కదా సో ఇది దాని అర్థం మరొకసారి చదువుతూ చదవటం దానికి అర్థం కూడా చెప్పేస్తున్నా చూడండి తలతల మెల్లమెల్ల మెరుపులు మెరిసి కోరిన జోరున వర్షం కురిసి తలతల మెల్లమెల్ల మెరుపులు మెరిసి అంటే వర్షం పడేటప్పుడు ఏంటి మేఘాలు గర్జిస్తాయి కదా మేఘాలు గర్జించే చప్పుడు చూడాలి తలతల మెల్లమెల్ల మెరుపులు అంటే ఆ గర్జన చప్పుడే ఆ లైటింగ్ వస్తుంది కదా రూములు ఉన్నటప్పుడు దాన్నే తలతల మెల్లమెల్ల మెరుపులు అని వర్ణించారు ఎవరు ఆలూరు బైరాగి చూడండి ఆ అంటే ఆ గర్జననే తలతల మెల్లమెల్ల మెరుపులను వర్ణించారు అవేంటి మెరుపులుగా వర్ణించారు ఓకేనా కోరిన జోరున వర్షం కురిసి కోరిన జోరున అంటే చలి ఎక్కువగా అంటే స్పీడ్ గా వర్షం అనేది పడుతున్నప్పుడు వీధుల్లో కాల్వలు కట్టే ఎక్కువ వర్షం పడేటప్పుడు కాల్వల్లో వాటర్ ఎక్కువ ఉండిపోతుంది కదమ్మా ఎక్కువ వాటర్ ఉన్నప్పుడు ఏమవుద్ది అలా చూడనప్పుడు అలా డౌన్ కి వచ్చేసి అలా రోడ్డు పైన పారుతూ ఉంటుంది అనమాట కాల్వలు నిండా నీళ్లు వచ్చాయి ఎక్కువ వర్షం పడేటప్పుడు కాల్వల్లో వాటర్ అనేది స్టోరేజ్ అయిపోతుంది సో ఏంటి అటు ఇటు వెళ్ళక అలా సమానంగా రోడ్డు పైకి పారుతూ వస్తాయి చెప్పులు తడిచి బట్టలు తడిచి చూడండి మనం అనుకుంటామా సడన్ గా వర్షం పడుద్దని అనుకో మనం స్కూల్ నుంచి బయటకు వస్తాం వచ్చేసరికి బోల్డ్ అంత జోరున వర్షం పడుతుంది పడేటప్పుడు మనం తడిచిపోతామని కొంతమంది సైడ్ ఉంటారు కొంతమంది సరదాకి తడుచుకుంటూనే ఇంటికి వెళ్తూ ఉంటారు ఆ టైంలో ఏం జరిగింది చూడండి చెప్పులు తడిచి బట్టలు తడిచి అంటే మనం వాటర్ లో కాలు పెట్టామంటే ఆటోమేటిక్ గా మన చెప్పులు తడుస్తే మన కాలు కూడా తడుస్తాయి వర్షం పడుతున్నప్పుడు మనం బయటకు వెళ్ళాలంటే మన బట్టలు కూడా తడిచిపోతాయి చూడండి చిందే నీళ్లకు బురదకు జడిసి అంటే చిందే నీళ్లు మనం నడుస్తున్నాం మనకంటే ముందు ఇంకోళ్ళు నడుస్తున్నారు మనకంటే పైకి ఇంకోళ్ళు నడుస్తున్నారు నడిచేటప్పుడు వాటర్ నడిచేటప్పుడు కొంచెం ఫ్లో లో వెళ్ళేటప్పుడు వాటర్ పైకి కిందికి జరుగుతూ ఉంటుందా సో అది ఇక్కడ చూడండి చిందే నీళ్లకు బురదకు జడిసి జనులు మెల్లగా పోతున్నారు అంటే ఏంటి డ్రెస్ పాడైపోద్దేమో తను వేసుకున్న దుస్తులు పాడైతే చాలా నెమ్మదిగా జనులు మెల్లగా పోతున్నారు లేకుంటే జారే పడతారు అంటే తొందర తొందర టైం అయిపోతుందని చెప్పేసి తొందర తొందరగా స్పీడ్ గా వెళ్ళిపోతే ఎలా ఉంటుంది
जारी कॉर्मल नीटे जारी कड़ता अला वर्ष वर्ष पड़ेट मन स्पीड जारी कड़पतर ओके पाप मुसला का चाचुन अंत आवड़ेगा चला ओल पर्सन अंत मन अम्मो मन नानम्मो एवरो उदाहरण वर्ष नील स्टोरेज अभी नल्ला चूस्तर अयो पापमेपोर सायन चेयर कदा एवरो वाल मन पुड़ी एम्मचा कदा अलांट आवड़ेला आवड़े एज पर्सन कदा मुसला कदा आ वर्ष गाली गज गज वलिपोत तड़पड़ तुन अंत आ चली अड़े स्ट्रेट रईटो लो यदो तन का अलातूना अड़ेड़ी अड़ेड़ अंत चला नेमदी अर्द अड़ी नारण आवड़ त्रोव एंटे आवड़ेवर मुसलावड़ आ मुसलावड़ेट अंत मनला स्पीड नपंडी नड़वे वयस नड़चे तीर मारपोना चल नेमदगा नड़चेदा वर्णच अड़ूल चूँ कवि वर्णचारो अड़ूल अर्थमी आब अड़को नेमदगा नर्थम ओके मेदलकु एवरी त्रोवने वो मेदलक विन मेदलक एवरी त्रोवने वो पिन्नल पेद्दलु पोतुन्नारु मेदलक अंटे एवर पनुलो वारु वेल्लिपोतुन्नारु पिन्नलु पेद्दलु अंटे चिन्न वाळ्ळु पेद्द वाळ्ळु एवर पनुलो वाळ्ळु वेल्लिपोतू उन्नारु वनिके त्रोणिके आ मुसलम्मकु एवरु सहायं चेसेवारु अंटे आवड़ वस गज वो अटू तूगत नवर सायन क्वेश्चन वेसर चूँ इंत दड़ वेटल बड़ी बड़ी कैंकल वेस्ट पड़ तीस वे सदर चेस्ट इंत दड़ी टाइम फाइव अच्छी विड़िपे टाइम लड़ी बड़ी कैकल वेस्त अंत गलू स्कूल इंटरवे सतोषं हापीनस तो बड़ी बड़ी कैकल वेस्त पड़ू वो सदर तो स्कूल विड़िपे इंटरने हापीनस एवरकना कामन ऐसी अला पिछले स्कूल विड़िपे इंटरपोमी हापी गंदर तो वेलिपत चूँगी किल किलाड़े आड़े पाड़े बाल अड़ आने भूमि वर्ष तो ये संबंध वाटर वाले संबंध वाले स्कूल विचिपे मैं इंटरवाली एलाइना सर आई आलोचि अंत हापीनस मैं अड़े भूमि ने ताक अंत चूं वर्णचारो बाल अड़ आने भूमि ने आने अंटे तगल मन परगेत उठा मन भूमि मन फीट तुम्हें मन अड़ने हापीनस तो उड़ेट भूमि की तगल इतना अर्थम चूँ वो असल चूसारो लेदो आसलाम चूसारो लेदो गज गज वन के मुदसरी आमन मुदसरी अंत मुसरी अंत ओल पर्सन मुसलाम गज गज वन के मुदसरी आमन आूसारो लेदो अवर्णचार आलूरी बैठक वर्णचार चूँगी का मुदस आव्वन चूसी जारी चयी बटी अंत आ स्कूल विचिपे टाइम लूसी चूसी आ मुदस आव्वन चूसी जारी दयगल हृदय जारी चयी पट्टी आ मुसलम्म चयी पट्टी आड़ अंत కొనియాడి గోవెను విడిచి వచ్చినానే భవనమును అంటే ఆ చేయి పట్టుకొని బామగారు మీరు ఎక్కడికి వెళ్తున్నారు మీ ఇల్లు అక్కడ అడిగి చెప్పి అంటే ఆ విషయాన్ని పరుకొని ఆ ముసలమ్మ ఏం చేశారంటే వాళ్ళ ఇంటి దగ్గర డ్రాప్ చేసి వచ్చాడు
మరి అంతే కదా పట్టుకొని ఏం చేశారు కామగారు మీరు ఎక్కడికి వెళ్తున్నారు మరి మీ ఇల్లు ఎక్కడ చెప్పండి అని చెప్పేసి ఆ బాలుగ విషయాన్ని తెలుసుకొని వాళ్ళ ఇంటికి ఆవిడ్ని దించేసి వచ్చారు తిరిగి వచ్చిన తన తోటి వారితో అతడు అన్నాడు అంటే ఆ అబ్బను ఇంటి దగ్గర అంటే ఇంటి దగ్గర వదిలేసి వచ్చిన తర్వాత వాళ్ళ స్నేహితులతో ఏమన్నాడు చూడండి స్నేహితులారా ఆ ముసలమ్మ కూడా మరి ఒకరు అమ్మే అని ఆలోచించారా ఆ ముసలాడు కూడా మరి ఒకరు అమ్మే కదా ఆ విషయాన్ని మీరు ఆలోచించారా చెప్పండి అని ఎవరు అడిగారు ఆ బాలుడు ఆ స్నేహితుల్ని అడిగారనమాట ఏమని ఆ అబ్బాయి అలా వెళ్ళిపోతుందా ఆవిడ ఎవరు మరొకరికి అమ్మే కదా ఆ విషయాన్ని మీరు ఆలోచించారా అని నిలదీసి అడిగాడు ఓకే మరి మా అమ్మ కూడా ఇప్పుడు మన అమ్మ వాళ్ళు ఉన్నారు ఇప్పుడు ఏజ్ లా ఉన్నారు ఏజ్ వచ్చాక వాళ్ళు కూడా ఏమవుతారు ముసలితనం వాళ్ళు వాళ్ళ శరీరాన్ని ఆడిస్తుంది అవునా ఒక ఏజ్ వచ్చిన తర్వాత ఎవరైనా సరే ముసలి వాళ్ళు అవ్వాల్సిందే అతను ముందుగానే ఆలోచించి చూడండి ఎలా ఆలోచించాడో మరి మా అమ్మ కూడా ముదుసిలదై ముదుసిలదై అంటే ఏంటి ముసలిది అంటే ముసలితనం వచ్చిన తర్వాత నే దూర నే చోట ఉన్నప్పుడు దూరాన్ని ఎక్కడో ఉన్నప్పుడు మా అంటే ఇప్పుడు మా అమ్మగారు అది ఉన్నారు ఒక వయసు వచ్చిన తర్వాత ఆవిడ ఎక్కడో ఉన్నారు అవసరం ముందు అవసరం మందు అనుకుని దయతో సాయం చేద్దు మరి ఒక్కడు ఇప్పుడు నేను ఎలా అయితే సాయం చేశానో ఆ టైంలో కూడా మా అమ్మకి మరొక సాయం చేస్తారు అవునా చేసింది మంచి పని మంచి ఉద్దేశం అయినప్పుడు అది ఎటువంటి పని అయినా మనకి ఎటువంటి హెల్ప్ లేకపోయినా మనం సాధించగలమనే నమ్మకం మనలో ఉండాలి ఇది ఆ అబ్బాయి ఉద్దేశం అవునా చూడండి ఇప్పుడు ఈ ముసలమ్మకు సాయం చేసాడా వాడు సరే సాయం చేసాడు ఊరుకున్నాడా లేదే వాళ్ళ ఫ్రెండ్స్ దగ్గరికి వెళ్ళి చూడండి ఈ ముసలమ్మ ఇప్పుడే ఉంది ఆ ఇవి కూడా ఒకటి అమ్మే కదా అని ఆలోచించి మరొక ఉదాహరణ ఇచ్చాడు ఏమని మా అమ్మగారు ఉన్నారు ఆవిడకి ఎప్పుడైనా అవసరం రావచ్చు ఏ దూరానో ఎక్కడో ఉండేటప్పుడు అవసరం రావచ్చు మా అమ్మకి అది ఇప్పుడు నేను ఎలా అయితే సాయం చేశానో అప్పుడు కూడా మా అమ్మకి ఎవరో ఒకరు సాయం చేస్తారు అనే ఉద్దేశంతో సాయం చేస్తారనే ఒక థాట్ అనేది అందరికి తెలియజెప్పాడు చూడండి తరువాత ఇది అంటే అవసరం ముందు అనుకునే దయతో సాయం చేద్దాం మరి ఒక్కడు ఇది విని ప్రతి బాలుడు తన మనమును సిగ్గు చెంది అనుకున్నట్లు అంటే ఈ బాలుడు చెప్పిన మాటలు వాళ్ళ ఫ్రెండ్స్ విని ఏమనుకుంటున్నాడు అంటే చూడండి ఇది విని ప్రతి బాలుడు తన మనసును సిగ్గు చెంది తన మనసును సిగ్గు తెచ్చుకొని అంటే చూసారా ఎంత మందిలో కూడా అబ్బాయి కూడా స్పందించాడు అవునా అయితే స్పందించేటప్పుడు ఆ బాలుడు చేసిన మంచి పని గురించి ఎక్స్ప్లెయిన్ చేసేటప్పుడు ఏం చేశాడు ఏమని ఇది విని ప్రతి బాలుడు తన మనము సిగ్గు చెంది అనుకున్నట్లు ఈ విధంగా అనుకుంటున్నాడు అంటే వాళ్ళ వాళ్ళ సిగ్గుపడుతుంది నా స్నేహితుడు సాయం చేశాడని చేయకపోయామే అని వాళ్ళలో వాళ్ళు సిగ్గు తెచ్చుకొని దుర్బలులకు సాయం చేయని ఎడల దుర్బలులు అంటే ఎవరు మీకు ముందే చెప్పాను కదా దుర్బలులు అంటే ఎవరు చెప్పాను దుర్బలులు అంటే చూడండి ఆ దుర్బలులు అంటే బలం లేని వారు దుర్బలులు అంటే ఏంటి బలం లేని వాళ్ళు అంటే ఆ ముసలావిడికి ఎనర్జీ బలం ఉంటుందా ఉండదు అంటే ఏజ్ పర్సన్ కాబట్టి ఆవిడకి బలం ఉంది బలం లేదు కాబట్టి నెమ్మదిగా నడుచుకుంటూ వెళ్తుంది అలాగే మనకి బలం ఉంటే ఏంటి మనలాగా పరిగెత్తూ వచ్చారు కదా బలం లేదు కాబట్టి దుర్బలులు అంటే దుర్బలులకు సాయం చేయడం ఎడల అంటే బలం లేని వాళ్ళకి సాయం చేయడం ఎడల కొరల దెందుకు మనుషులు మనుగడ మనుషులు అంటే ఎవరు మనుషులు మడుగుడ జీవించడం ఎందుకు ఒకరు సాయం చేయకపోతే జీవించడం అనేది వ్యర్థం అని ఈ పాఠ్యం యొక్క సారాంశం ఓకేనా నేను ఈ పాఠ్యం యొక్క సారాంశం మరొకసారి చదువుతాను వేరే నేను చదవడం మీకు ఎక్స్ప్లెయిన్ చేశాను కాకపోతే ఇందులో ఒక సారాంశం కూడా మీకు మెన్షన్ చేయడం జరిగింది ఈ సారాంశాన్ని నేను చదువుతాను ఓకేనా ఈ సారాంశం చదివేటప్పుడు నేను ఎలా ఎంత చెప్పానో అలానే మీరు కూడా వినండి ఓకేనా చూడండి ఒక రోజు జోరున వర్షం కురుస్తుంది అంటే ఇక్కడ చూడండి తలతల మెల్లగల మెరుపులు మెరిసి జోరున ఓరున వర్షం కురుస్తుందని చెప్పారు అవునా దాని యొక్క అర్థం ఇక్కడ ఉంది చూడండి ఒక రోజున జోరున వర్షం కురుస్తుంది నేలంతా బురదగా మారిపోయింది ఆ జోరు వర్షంలో ఒక ముసలమ్మ గడగడ వణుకుతూ నడుస్తుంది ఆమె అడుగులు తడబడుతున్నాయి ఆమెను ఎవ్వరూ పట్టించుకోవడం లేదు ఆ సమయంలో బడి వదిలారు
పిల్లలు సందడి చేస్తూ బయటికి వచ్చారు. ఆనందంగా గెంతులు వేస్తూ వెళ్తున్నారు. ముసలమ్మను చూసి ఒక పిల్లవాడు నేరుగా అంటే తనకు తానుగా ఆమె వద్దకు వెళ్ళాడు. చేయి పట్టుకొని రోడ్డు దాటించాడు. ఆమెను వాళ్ళ ఇంటి వద్ద దిగబెట్టి వచ్చాడు. అప్పుడు అవ్వ ఆ అబ్బాయిని దీవించింది. ఆ అబ్బాయి స్నేహితుడి దగ్గరకు తిరిగి వచ్చి అమ్మ ఎవరికైనా అమ్మే అన్నాడు. ఏదో ఒక రోజు మా అమ్మ కూడా ఎవరో ఒకరు సాయం చెయ్యాలి కదా అన్నాడు. పిల్లలందరికీ అతని మాట నచ్చాయి. ముసలమ్మకు సాయం చేసినందుకు వారందరూ సిగ్గుపడ్డారు. అవునా, కష్టాల్లో ఉన్న వారికి సాయం చెయ్యని మనిషి జీవితం వ్యర్థమని అని తెలుసుకున్నారు. అంటే ఏంటి, ఎవరికైనా ఒక అంటే ఒక కష్టం వచ్చేటప్పుడు మన వంతు సాయం చేయాలి ఏదైనా కదా. సాయం చేయకపోతే ఆ జీవితం వ్యర్థం అని వాళ్ళకు వాళ్ళే రియలైజ్ అయ్యారు. అవునా, వాళ్ళకు వాళ్ళే రియలైజ్ అయ్యారు. సో ఇది ఈ పాఠ్యాంశం యొక్క ముఖ్య ఉద్దేశం. ఇందులో సారాంశం కూడా మీకు చెప్పాను. నెక్స్ట్ అందులో ఉన్న డిఫికల్ట్ వర్డ్స్ అంటే ఏంటి, అర్థాలు. అవునా, నేను ఏం చెప్పాను, ఒకసారి చెప్పాను, మనుగడ అంటే జీవించడం, అంటే మనుషులు అంటే మనుషులని చెప్పానా. సో అలాంటి వర్డ్స్ లో ఇందులో చాలా ఉన్నాయి కాబట్టి వాటి యొక్క మీనింగ్స్ మీనింగ్స్ అంటే ఏంటి, అర్థాలు అర్థాలు మీకు ఇందులో చెప్తాను వినండి. వీధులు అంటే బజారులు, వీధులు అంటే ఏం పిల్లలు, బజారులు. నెక్స్ట్ జడిసి, జడిసి అంటే ఏంటి, భయపడి. జడిసి అంటే ఏం పిల్లలు, భయపడి. జనులు, జనులు అంటే ఎవరు, ప్రజలు. జనులు అంటే ఎవరు, ప్రజలు లేదా జనం. జనులు అంటే ఎవరు, ప్రజలు లేదా జనం. నెక్స్ట్ వన్ త్రోవ, త్రోవ అంటే ఏంటి, దారి, మనం వెళ్ళే వే. ఓకేనా, మనం వెళ్ళే వే. త్రోవ అంటే ఏంటి, దారి. వడి, వడి అంటే ఏంటి, వేగం, స్పీడ్ అన్నమాట. వడి అంటే ఏంటి, వేగం. నెక్స్ట్ సాయం అంటే సహాయం, హెల్ప్ చేయడం. సాయం అంటే ఏంటి, హెల్ప్ చేయడం అన్నమాట. ముదుసలి అంటే ఎవరు, ముసలి. ముదుసలి అంటే ఎవరు, ముసలి. నెక్స్ట్ జాలి అంటే ఏంటి, దయా. జాలి అంటే ఏంటి, దయా. కొనిపోవు అంటే తీసుకుని పోవు. కొనిపోవు అంటే ఏంటి, తీసుకొని పోవు. కొనుపోవు అంటే ఏంటి పిల్లలు, తీసుకొని పోవు. నెక్స్ట్ వన్ మనము, మనము అంటే మనస్సు. మనము అంటే ఏంటి, మనస్సు. నెక్స్ట్ దుర్బలులు అంటే ఏంటి, బలం లేని వారు. దుర్బలులు అంటే ఎవరు, బలం లేని వారు. మనుజుడు అంటే ఏంటి, మనిషి. మనుజుడు అంటే ఏంటి, మనిషి. మనుజుడు అంటే ఏంటి, మనిషి. నెక్స్ట్ వన్, నెక్స్ట్ వన్ మనుగడ అంటే జీవించడం, జీవనం, జీవన జీవితం. మనుగడ అంటే ఏంటి, జీవనం లేదా జీవించడం. చూడండి, మీకు మళ్ళీ కలుపరిచి ఒకసారి చెప్తాను. చెప్పేసిన తర్వాత ఈ పాఠ్యాంశం క్లోజ్ అయిపోయినట్టే. ఓకేనా, మీకు క్లారిటీగా చెప్పాను కదా, చెప్పింది నేను ఎన్నిసార్లు చదివాను, 2 times చదివాను, 1 time చదివి మీకు ఎక్స్ప్లెయిన్ కూడా చేశాను కదా. నేను 3 times చదివానండి, మీరు 7 times చదివితే మీకు క్లారిటీగా వచ్చేస్తుంది. నేను చెప్పేటప్పుడు మీరు విన్నాను అనుకోండి, క్లారిటీగా మీకు మీనింగ్స్ వచ్చేస్తే, సారాంశం వచ్చేస్తుంది, కలుపరిచి వచ్చేస్తుంది. కవిపరిచయం కూడా చాలా సింపుల్ గా ఉంది, చాలా చిన్న కవిపరిచయం కదా. చూడండి, కవిపరిచయం మనం ఒకసారి ఎక్స్ప్లెయిన్ చేస్తాం. కవిపరిచయం మీకు ఇంతకన్నా ముందు మీకు 2 times ఎక్స్ప్లెయిన్ చేసింది ఏంటి, కవిపరిచయం. ఓకేనా, ఈ కవిపరిచయంలో ఈ కవి అంటే మంచి బాలుడు రచించింది ఎవరు, రచించింది ఎవరు, ఆలూరి బైరాగి. రచించింది ఎవరు చిల్డ్రన్, ఆలూరి బైరాగి. జననం అంటే ఏంటి, అతను ఎప్పుడు పుట్టారు. చూడండి, 5వ తారీఖు 11వ నెల 1925. నెక్స్ట్ వన్ రచనలు, అతని యొక్క రచించిన రచనలు. ఇది ఒక రచన, మంచి బాలు దేవ్ అనేది ఒక రచన. ఈ రచనతో పాటు 4 రచనలు ఇతని కిందలో ఇవ్వడం జరిగింది. అందులో మొదటిది చీకటి మేడలు, అందులో మొదటిది ఏంటి, చీకటి మేడలు. నెక్స్ట్ వన్ నూతిలో గొంతుకలు. నెక్స్ట్ వన్ ఆగమన గీతి, మరొకటి దివ్య భవనం. ఆగమన గీతి, నెక్స్ట్ వన్ దివ్య గమనం. ఇతని యొక్క మరణం 9వ తారీఖు 9వ నెల 1978. ఇతని యొక్క పురస్కారం ఏంటి, కేంద్ర సాహిత్య అకాడమీ, కేంద్ర సాహిత్య
అకాడమీ పురస్కారం ఎవరికి ఇవ్వడం జరిగింది ఎవరికి ఆలూరి బైరాగికి ఇవ్వడం జరిగింది అంటే మంచి బాలు పాఠ్యాంశాన్ని గేయని రచించిన దేవులు ఆలూరి బైరాగి ఇతర రచనల్లో ముఖ్యమైన రచనలు నాలుగు ఇచ్చారు మీకు చెప్పడం జరిగింది ఎన్నిసార్లు చెప్పాను కదా పరిచయం ఫోర్ టైమ్స్ చెప్పాను అవునా స్టార్టింగ్ లో లెస్ స్టార్టింగ్ లో త్రీ టైమ్స్ కలపరిచయం ఎక్స్ప్లెయిన్ చేశాను ఈ అన్నింటిలో కూడా ఎన్నిసార్లు చెప్పాను టూ టైమ్స్ చెప్పాను మొత్తం ఫైవ్ టైమ్స్ చెప్పాను లెసన్ ఎన్నిసార్లు చదివాను త్రీ టైమ్స్ చదివాను చదవటంతో పాటు మీకు దాన్ని ఎక్స్ప్లెయిన్ కూడా చేశాను అందులో అర్థాలు చెప్పాను సారాంశం అంటే కవి యొక్క సారాంశాన్ని కూడా మీకు నేను వివరించాను లెసన్ చదివేటప్పుడు వివరించాను ప్రత్యేకంగా పాఠ్యాంశంలో ఉన్న సారాంశాన్ని కూడా మీకు చదివి వినిపించాను అవునా అంతే ఇంతటితో ఈ లెసన్ అనేది క్లోజ్ అయిపోయింది ఓకేనా థ్యాంక్స్ ఫర్ వాచింగ్ వీడియో